హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఇట్స్ మీ పవన్ లాగ్స్. ఈరోజు వీడియో ఏంటంటే ఆర్టిఫిషియల్గా మనం రెస్పిరేటరీ సిస్టమ్ని, ఆక్సిజన్ సిస్టమ్ని ఎలా క్రియేట్ చేసుకోవాలో నేచర్లో, దాని ద్వారా కోల్డ్ని, జలుబు, దగ్గు ఇలాంటివన్నిటిని ఎలా తగ్గించుకోవాలో ఇలా క్రియేట్ చేయడం వల్ల రెస్పిరేటరీ సిస్టమ్ని మనకి త్వరగా క్యూర్ అవ్వడం అనేది జరుగుతుంది. సో చూసేద్దాం వీడియో. హౌ టు క్రియేట్ ఏ రెస్పిరేటరీ సిస్టమ్ అండ్ ఆక్సిజన్ సిస్టమ్ ఫర్ ట్రీట్స్ కోల్డ్, కాఫ్స్ అండ్ రెమెడీస్. సో వీడియోలోకి వెళ్ళిపోదాం.